축구 경기 진행되기 제일 좋은 날씨죠. 날씨가 정말 화창합니다. 저는 캐스터 박중현, 제 옆엔 이주원 해설위원이 나와 있습니다. 최고의 경기가 기다리고 있습니다. 이제 킥오프 직전입니다. 대단한 경기를 펼칠 것으로 예상되는 두 팀. 관중석의 분위기도 정말 뜨겁습니다. 가볍게 클리어. 앤더슨, 마라도나입니다. 천천히 빌드업하면서 기회를 노립니다. 패스하지만 실패합니다. 마라도나입니다. 네이마, 바르셀로나 볼 뺏깁니다. 볼 포파. 엘리엇 앤더슨. 좋은 찬스입니다. 골 들어갑니다. 선제골을 집어넣습니다. 혼자 치고나가면서 이걸 골로 만들어냅니다. 이렇게 공간을 주면 안 됐었죠. 패스기를 잘 예측하고 끊어냅니다. 프랑키 더용. 엘리엇 앤더슨. 루드 글린트, 벤제마. 나갔습니다. 볼이 굴러갑니다. 깔끔하게 걷어냅니다. 비디치. 전반전이 곧 끝나가는데 홈팀에게 뒤처지고 있는 모습이네요. 어떻게 보셨나요? 전반전의 공격은 조금 아쉬웠습니다. 템포가 너무 느렸습니다. 후반전에는 조금 더 빠른 템포의 패스가 필요하고 1대1 상황에서도 조금 더 적극적으로 들어오나요? 골입니다. 골! 6차 차로 달아나는 득점. 이제는 차이가 벌어지기 시작합니다.